పట్టి పట్టి చూసా ఒక కాదు కాదు పూలన ఏముంది ఈ కళ్ళలో అంతా ఉంది ఇంకొకటి ఇంకొకటి అంటావా అంటావా తెల్లగుంటే ఇప్పుడు తెల్ల కింగులుంటాయి తెల్ల నల్లగుంటే ఇప్పుడు అల్లారల్లరి చేస్తాయి ఇప్పుడు మనకు కారం ముందు పెట్టుకొని ముందు దొరికిందంటే సారం నలుగుతే అంటారు బుద్ధి అంటావా అంటావా పెద్ద మనిషిలాగా ఇప్పుడు పోజులు కొడతాడు మంచి మంచి ఉందంటూ ఇప్పుడు నీకు చెబుతాడు మంచి కాదు చెడ్డ కాదు తాళకు పెట్టకండి కాలంలో ఆకాశాగా దీపాలన్నీ ఆపేశాక బుద్ధి Whisper, but I took it amiss.